ำผ่อตั๋ว ตั้งหัวเถิงต๊าย ร่างก๋ายผางฮ้าย บ่ได้เข้มแข็ง พญาเปียธิ มันมาแอบแฝง หื้อหมั่นกอยแยงตั๋วเองหื้อได้ บางครั้งไข้หัว หน้าเหมือนบี่ไห้ จักย่องแต่งไปหยังนัก ผ่านมาหมดหนอ ตึงจังตึงฮัก มันก็หมอกอี้แต๊นา ต๋าก็มัวมืด รมจืดขึ้นขา หูก็ซ้ำมาตันบอดเหมือนใบ้ ผ่อฮิมขอบต๋ายังมาใค่ไห้ ตี๋นนกตี๋นก๋าเต๋มไปเหี่ยวยุ้ม ฟันก็หลุดหาย สองแก้มเว้าวุ้ม ยังมากัดกุ้มยามเตียว กิ๋นส้มเผ็ดฮ้อน ฟันหล่อนสุดเขียว ฟันหล่อนสุดเสียว จ่มอยู่คนเดียว บ่เหมือนเก่าหั้น จีวิตวัยวันอันใดก็สั้น มันมาไล่ตันไล่ติ หื้อเลิกสร้างกรรม ขี้จ๋ำขี้จิ เอาตั๋วเข้าสู่วัดวา อย่ามัวพลาดพลั้ง ประมาทลาสา กาละเวลา บ่มาอยู่ท่า มีต๋าผ่อไปบ่ได้หันหน้า ว่าอนิจจ๋ามีแต๊ ตึงบ่มีใผตี้จักข่มแป๊ หื้อฮู้จักแก้หาตาง มัวเมารูปลักษณ์ ฮักชังหลวงห่วงขาง บ่ป๋งบ่วาง จั้งปายึดมั่น จีวิตนี้หนอ เวลามันสั้น เผาเฝ้าแต่รอวันล่วงลับ อย่ามัวแต่กิ๋นยินดีหลงนับ กับสิ่งบ่อั้นจีรัง สร้างบุญตานไว้ เพื่อเป๋นตี้หวัง บ่เมินก็พัง เน่าเปื่อยหมดเสี้ยง ทรัพย์สินเงินทองต้องทิ้งหมดเกลี้ยง จักเหลือแต่เพียงจื้อไว้ ประมาทลาสา จักปายากไร้ สิ่งตี้จักได้บาปบุญ รีบสร้างบุญไว้เพื่อจักได้หนุน เอาไว้เป๋นทุนไปกิ๋นจาติหน้า เพราะวันเวลามันบ่รอท่า รีบสร้างบุญญาเอาไว้ จักเป๋นเสบียงเอาไปไว้ใจ๊ จาติหน้าถ้าได้เกิดมี ข้าวาทีขอป๋งวางไว้ เต้าอี้เต้านี้ก่อนแลนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ขณะนี้ท่านก่ำลังติดต๋ามฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี ท่านผู้อำนวยการ และก็ท่านเจ้าอาวาสวัดฝายหิน มอบเกณฑ์เวรเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่นำเอาธรรมะกำสอน มาเป๋นปฏิภรณ์ย้อนสนองตอบหื้อเฮาต้านตังหลาย ได้ฟังกั๋นแล้ว ก็ขอหื้อนำไปพิจารณาต๋ามโอกาสและจังหวะเวลา วันนี้ญาติโยมก็คงจะอยู่บ้านกั๋นเป๋นส่วนมาก บางตี้บางแห่ง บางจุด เปิ้นก็มีก๋านบ่หื้อออกไปนอกบ้านนอกจอง บางเตื้อบางครั้งก็อย่างว่านั้นเนาะ กำกฎกติกา ระวังดีกว่ารักษานะ ระวังดีกว่ารักษา บางเตื้อบางครั้งก็จ๋ำเป๋นจะต้องอนุวัตปฏิวัติไปต๋ามบ้านต๋ามจอง ต๋ามบ้านต๋ามเมือง ตี้เปิ้นกล่าวเอาไว้ เฮาต้านตังหลายก็อยู่ในสังคมแห่งก๋านอย่างอยู่ร่วม เปิ้นจึงบอกว่า หื้อนั่งห่างกั๋นประมาณ 1 เมตร ตุ๊เจ้าองค์เตสน์ใส่แมสตวยก๋าตวยแหม เข้ากล่องยองไว้เหมือนได้ของแถม ของว่างเกยแอม บ่มีไว้หื้อ จะอู้ถามกั๋นห้ามยื่นหน้ายื้อ หื้อไป หื้อได้ใจ๊มือกวักจี๊ บ้านเมืองของเฮามาเป๋นจานี้ สมัยก่อนกี้ดีงาม เอาหน้าตำชิดติดแมะเขาถาม กิ๋นข้าวมือซวาม หยวามแก๋งในถ้วย บ่าเดี่ยวนี้ยุบยั้ง ต้องล้างมือตวย น้ำหม้อน้ำบวยกาบซ้ำ ต้องได้เร็ว รวดเร็ว ล้างเจลเป๋นน้ำ ยุบกำต้องได้ระวัง ป่าเกยทาลิป สีแดงสีปัง มันมาลุงลังขาย ร้านขายบ่ได้ เดินไปตางไหน ตางใก้และใก้และไก๋ และไก๋และใก้ เขาล็อกตั๋วไว้เรียบร้อย ครบ 14 วันมันบ่ใจ้น้อย คนมีลูกน้อยต้องยอม ครบไขว้จบแล้ว ร่างแค้วปอผอม ในใจ๋ตรอมตรม ในใจ๋ตรมตรอม เพราะกึ๊ดเถิงบ้าน โควิดซากต๋าย มันใหญ่เสี้ยงต้าน เปลี่ยนก๋านเปลี่ยนงานยากตุ๊กข์ ละอ่อนเจ๊า ละอ่อนเจ๊าหั้น มัน นั้นมันฟั่งลุก รถมาฮับหื้อไปโฮงเฮียน ก็ต้องมาใจ๊ออนไลน์อ่านเขียน ถ้าจ๋าบ่เนียน เฮียนบ่ตันได้ นิว นอร์มอล หั้นมันมาใค่ให้ เปลี่ยนวิถีไทยเฮาหมด รอบสองรอบสามจ๋ำเป๋นได้อด ก๋ำหนดบอกหื้อต้องทำ เกิดมายุคนี้นับว่ามีก๋ำ เกยได้กิ๋นลำ เขาซ้ำบ่หื้อ ถ้าบ่ทำต๋ามซ้ำมาว่าดื้อ ต้องได้ยกมือยอมก๊าน คนอยู่บ้านนอนแต่ก่อนขี้คร้าน ว่าหลับอยู่บ้านบ่ดาย บ่าเดี่ยวนี้ล้ำอยู่บ้านบ่ดาย อยู่บ้านบ่ต๋าย เฮาตึงบ่อาย ได้แบกหมอนเล่น ได้แบกหมอนเล่น เอาละ ญาติโยมสาธุชน คำกลอนสอนใจ๋ เตือนจิตสะกิดใจ๋เฮาต้านตังหลาย นำไปเป๋นเครื่องพินิจพิจารณาในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ได้ฮู้ได้เข้าใจ๋ ได้ค้นไขเอาไปเป๋นตั๋วอย่าง ญาติโยมสาธุชน ความสุขเป๋นจุดหมายของมนุษย์เฮาและสัตว์ ก๋านดำเนินชีวิตไปหาจุดหมายปลายทางก็คือสิ่งตี้เฮาปรารถนา ความสุขนั้นย่อมเป๋นไปต๋ามความเจื้อถือของแต่ละคนแต่ละท่านตี้มีต่อลัทธิศาสนานั้นๆ เฮาต้านตังหลายเองก็ถือว่ามีก๋านดำเนินชีวิตโดยมีหลักเกณฑ์ หลักก๋าน หลักแหล่ง หลักธรรมในก๋านดำเนินชีวิต ความภูมิใจ๋ในฐานะของต๋น คือเป๋นป้อตี้แต๊ เป๋นแม่ตี้ถูก เป๋นลูกตี้กตัญญู คือความสุข ความปอใจ๋ ความบ่ปอใจ๋ ใจ๋จ๋นเป๋นคนเข็ญ ปอใจ๋แล้วเป๋นเศรษฐีมหาศาล ตุ๊กข์ตึงนอก ตุ๊กข์ตึงในบ่ได้ก๋าน จุ่งคิดอ่านแก้จ๋นเป๋นคนมี ด้วยเหตุนี้ ความจ๋นใช่เป๋นอุปสรรคในก๋านแท้จริงของความสุขไม่ และความ อันคลิปตี้อาตมาส่งไปนะ ตี้เป๋นอัน เปิ้นฮ้องว่ารหัส หรืออันคลิปตี้น้อยๆ ตี้เป๋นตั๋วภาษาอังกฤษน่ะนะ ตี้อาตมาส่งหื้อญาติโยมผ่อก็คงจะออกได้อยู่เนาะ เพราะทั้งนี้ทั้งนั้นมันอาจจะเป๋นฟ้าเป๋นฝน เป๋นฟ้าเป๋นฝน เป๋นลม ตางเจียงใหม่เนาะ เฮาก็บ่ฮู้มาแน่ เพราะว่าสภาวะอากาศแต่ละท้องตี้มันบ่เหมือนกั๋นเนาะ บางเตื้อตางเพเป๋นฟ้าเป๋นฝน ก็จ๋ำเป๋นต้องหยุดตันที บางเตื้อมันบ่เป๋นฟ้าเป๋นฝน ก็ทำกั๋นต่อ เอาฟังกั๋นต่อไป เพราะฉะนั้นถือว่าเป๋นเรื่องปกติธรรมดา ก๋านสื่อสารวิทยุ ทั้งนี้ทั้งนั้นก็ถือว่า เป๋นเรื่องอันผ่อตั๋วบ่หันนะ ฉะนั้นคนอกตัญญูจึงเปรียบได้กับเนื้อนาตี้บ่ดี จะหว่านจะปลูกอะหยังลงไป ก็ถือว่าบ่ได้ผล เจริญปอน ออกแล้วเจ้า ขอบคุณเจ้า เจ้า เจ้า และเปรียบเหมือนกับต้นไม้ตี้บ่มีแก่น เช่น ต้นหมาก ต้นบ่าป๊าว เป๋นต้น จะเอาไปประกอบสัมภาระอะหยังก็ทนอยู่บ่ได้เมิน ผู้ตี้มีความอกตัญญูเป๋นหลักของจิต ย่อมมีนิสัยรวนเรหาความแน่นอนอะหยังบ่ได้ จะทำความดีก็เพราะหวังสิ่งตอบแทนอย่างใดอย่างนึ่งเท่านั้น ก๋านเทน้ำหอมลงในมหาสมุทร บ่สามารถจะยังน้ำในมหาสมุทรหื้อหอมได้ฉันใด ก๋านทำอุปการะคนอกตัญญูก็บ่สามารถจะยังเขาหื้อฮู้หันเป๋นความดีได้ เพราะจิตของเขาเป๋นตี้เก็บความชั่วมากกว่าความดี คุณค่าของบุตรหาใช่เหตุเพียงว่าเป๋นลูกของป้อแม่เท่านั้นไม่ เหตุสำคัญอยู่ตี้ความกตัญญูของลูก ดังตี้ต้านชี้หื้อเป๋นตั๋วอย่างว่า ก๋านบ่มีลูกนึ่ง มีแล้วต๋าย สอง มีแล้วบ่ตั้งอยู่ในโอวาทคำสั่งสอน สาม ทั้งสามประเภทเนี่ย บ่มีลูก ลูกมีแล้วต๋าย มีลูกแล้วบ่ฟัง บ่เจื้อถ้อยฟังกำ สามประเภทนี้ และบ่มีลูกและมีแล้วต๋ายดีกว่านะ ไม่มีลูกและลูกต๋ายดีกว่า ดีกว่ามีแล้วไม่อยู่ในโอวาทกำสอนนี่นะ เป๋นก๋านเสียความฮู้สึกญาติโยม อย่างเฮามีลูกศิษย์แล้วบ่ฟังกำนี่นะ บ่ฟังกำ ดึกดื้อรุงรังไปติ๊กๆ นี่นะ เปิ้นว่าแก้วก็ไปเป๋นคำ เปิ้นว่าคำก็ไปเป๋นเงินนี่นะ บ่มีจะดีกว่า มีแล้วต๋ายและบ่มีจะดีกว่านะ เพราะฉะนั้น เมื่อมีเพื่อนดีเหมือนเปื้อนก็เหมือนกั๋น มีเพื่อนดีเพียงหนึ่งถึงจะน้อยนะ ดีกว่า 100 เพื่อนคิดริษยานี่นะ เกลือน้อยนิดดีกว่าน้ำเค็มเต็มทะเลนะ อันนี้เป๋นเรื่องตี้เอามาเปรียบเทียบเปรียบเปยซึ่งกั๋นและกั๋น ในบางตี้บางแห่งต้านเปรียบว่าลูกตี้บ่เจื้อฟัง ไม้เท้าของคนแก่ยังมีประโยชน์กว่า ดังเนี้ย ลูกอกตัญญูบ่ต่างอะหยังกับก๋าฝาก ธรรมดาก๋าฝากต้องอาศัยติดอยู่กับต้นไม้ และอาศัยดูดกิ๋นโอชะอาหารจากต้นไม้ ต้นไม้ใดถ้ามีก๋าฝากอาศัยอยู่นัก ก็นับว่า นับวันแต่จะอับเฉาเหี่ยวแห้งต๋ายไปฉันใด ป้อแม่ตี้มีลูกชนิดก๋าฝากก็มีเช่นเดียวกั๋น ฉะนั้น ได้อะหยังบ่ดีเท่าได้ลูก นี่ก็คือกำอู้ตี้จริงใจ๋ของป้อของแม่ แม้จะต้องลำบากตรากตรำทำงานอย่างใด ใจ๋ก็ต้องฮู้เพียงว่าเพื่อความสุขของลูก เพื่ออนาคตของลูก ความสุขของลูก คือความสบายใจ๋ของป้อของแม่ ความหวังทุกอย่างของป้อของแม่จึงฝากไว้กับลูกทุกคน ดังพระราชนิพนธ์ในพระเจ้าอยู่หัวรัชกาลตี้ 6 ว่า เมื่อแก่เฒ่าหวังเจ้าช่วยรับใช้ เมื่อยามไข้หวังเจ้าช่วยรักษา เมื่อถึงวันตายวายชีวา หวังลูกช่วยปิดตาเมื่อสิ้นใจ เนี่ย ด้วยเหตุผลดังกล่าวมานี้ ความกตัญญูกตเวทีจึงเป๋นหน้าตี้จ๋ำเป๋นยิ่งกว่าหน้าตี้ตังหลาย ก๋านตี้ลูกจะทำหน้าตี้ของลูก และเป๋นก๋านสนองคุณป้อคุณแม่นั้น ทำได้สองคราว นึ่ง เมื่อท่านยังมีชีวิต และสอง เมื่อท่านล่วงลับดับหายไปแล้ว สมัยยังมีชีวิต จึงหาโอกาสตอบสนองพระคุณท่านด้วยวัตถุต่างๆ เครื่องนุ่งห่มต๋ามกาลสมัย ข้าวป๋าอาหารต๋ามโอกาส ตี้อยู่อาศัยและยาบำบัดโรคเป๋นต้น และเปิ้งปาหาโอกาสตอบสนองพระคุณท่านด้วยก๋านปฏิบัติเอาใจ๋ หมั่นไปมาหาสู่รับใช้ท่าน เวลาบ่สบาย ขวนขวายจ้วยกิจของท่าน ฮักเกียรติฮักสกุล ทำต๋นหื้อเป๋นผู้ไว้เนื้อเจื้อใจ๋ ควรแก่ก๋านฮับใช้ ฮับทรัพย์มรดก ทีนี้มองกลับมาแถมว่าปัจจุบันเฮาหันว่า บางคนมีป้อแม่มีลูกหลายคน มันเกี่ยงกั๋นนะญาติโยม เกี่ยงกั๋น ไปแต่งงาน ไปได้ผัว ไปได้เมีย บ้านใก้บ้านไก๋ บ้านใหญ่บ้านน้อย บางทีไปอยู่กับเปิ้น สุภาพสตรีนี่ก็ยังแควนน้อยพอจะไปอยู่ ไปหาป้อหาแม่เดิมของต๋น สุภาพบุรุษเฮาเนี่ย ป้อจายเฮาเนี่ย โดยมากจะน้อยนะ น้อยมากๆ บางทีบางครั้งเปิ้นไปแอ่วหาป้อหาแม่ ป้อแม่ก็ปากั๋นไปนะ วันนี้เฮาไปแอ่วหาตางป้อผัวแม่ผัว วันพูกเฮาไปแอ่วหาป้อเมียแม่เมีย เนี่ย วันดีคืนดี เดือนนึ่งกา ปี๋นึ่งกา มาปะมาปบมาเจ๊อมาเจอกั๋น ก็ต่างคนก็ต่างหันหน้าเข้าหากั๋น ถามสารทุกข์สุขดิบ ป้อดองแม่ดองกั๋นนะ นี่เปิ้นฮ้องว่าเป๋นความสุขระดับรากหญ้า วัดวาอารามก็เหมือนกั๋น บางทีเจ้าอาวาสในต๋ำบลนั้นๆ เจ้าคณะต๋ำบลในต๋ำบลนั้นๆ ก็น่าจะไปแอ่วไปเยี่ยมไปใจ๋ ไปเยี่ยมไปยื้อซึ่งกั๋นและกั๋น เจ้าคณะอำเภอก็น่าจะไปเยี่ยมทุกต๋ำบล ไปแอ่วต๋ำบลนั้นต๋ำบลนั้น แต่ละ จะเป๋นสัปดาห์นึ่งกา 7 วันต๋ำบลนึ่ง 7 วันต๋ำบล บ่ต้องถูกนิมนต์ บ่ต้องมีกำสั่งนะ ไม่ต้องถูกกำสั่งและไม่ต้องถูกนิมนต์ ไปเยี่ยมไปใจ๋กั๋น แอ่วกั๋นเยิมกั๋นในต๋ำบลนั้น เปลี่ยนกั๋น เป๋นเดือน เดือนละนึ่งครั้งกา เนี่ย เวียนกั๋นในอำเภอ อำเภอใผอำเภอมันน่ะ สิ่งต่างๆ เหล่านี้เป๋นเรื่องตี้ทำได้ บ่ใจ้ลำบาก แต่จะทำหรือไม่แค่นั้นเอง อาตมาภาพก็ตึงว่าหลายเตื้อ เจ้าพระคุณสมเด็จพระธีรญาณมุนี สนิท เขมจารี อดีตเจ้าคณะภาค 1 อดีตเจ้าอาวาสวัดปทุมคงคา ราชวรวิหาร กรุงเทพมหานคร สมัยนั้นท่านเป๋นเจ้าคณะภาค 1 กรุงเทพ นนทบุรี ปทุมธานี แล้วก็สมุทรปราการ สี่จังหวัด ท่านไปเยี่ยมทุกวัดน่ะนะ ต๋อนนั้นอาตมาภาพยังอยู่ในจังหวัดนนท์ 28 29 นั่นน่ะ เปิ้นไปเยี่ยมไปแอ่วไปผ่อไปใจ๋ทุกวัดอะ ไปสบายสบาย แต่งตั๋วธรรมดา เฮาผ่อฮ้ายดีอย่างหลวงตาธรรมดาน่ะ เปิ้นสมถะเรียบง่าย เปิ้นบ่ได้ถือยศถือศักดิ์ถือเนื้อถือตั๋ว ก็ถือว่าเป๋นพระ กุฏิเปิ้นอยู่ก็อยู่ต๋ามฐานะ บ่ได้พิถีพิถันอะหยังมากมายนะ ไปเยี่ยมไปเยียนตรงนั้นตรงนี้ บ่าเดี่ยวพระเดชพระคุณท่านเจ้าคุณพระพรหมเสนา เสนาบดีเนาะ พิมพ์ ญาณวีโรเนาะ อดีตเจ้าคณะภาค รักษาการเจ้าคณะภาค 7 กรรมการมหาเถรสมาคมเนี่ย เป๋นเจ้าคณะภาค 7 ของเฮาเนี่ย ตี้เป๋นคุมละปูน เจียงใหม่ แม่ฮ่องสอนเนี่ย เปิ้นก็ยังเป๋นตั๋วเตี้ยงตั๋วตี ตั๋วตี้เฮาได้เป๋นตั๋วอย่าง อันเนี้ย ถ้าไปเยี่ยมหากั๋น บ่ต้องไปคอรอคำสั่ง บ่ต้องไปรอมติ มศ. นะ ทำไปเต๊อะ จะมีอะหยังบ่าหยังก็คืออย่างน้อยๆ ก็ได้สามัคคะสามัคคี ร่วมด้วยช่วยกั๋นนะ ร่วมด้วยช่วยกั๋น ให้อยู่ในสังคมแห่งก๋านอยู่ร่วม เพราะเฮาอยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ในค่ำคืนนี้อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท ได้สาธกยกเอาเรื่องของความดีอยู่ตี้ไหน มาเป๋นปฏิภรณ์หื้อญาติโยมสาธุชนได้นำไปคิดพิจารณา แต่ละคืน แต่ละคืน แต่ละวัน แต่ละวัน พิจารณาเสมอๆ ว่าเฮาได้ทำหน้าตี้ของเฮาครบถ้วนหรือยัง ขาดตกบกพร่องอะหยังไปพ่อง บางเตื้อบางประก๋านนั้น เฮาอาจจะขาดไป เฮาอาจจะบ่ได้ทำสมเหตุสมผล ในก๋านตี้จะได้ดำเนินชีวิต หื้อเฮาต้านตังหลายได้ ปฏิบัติภาระหน้าตี้ของเฮา ความกตัญญู ความเป๋นน้ำนึ่งใจ๋เดียวกั๋น อยู่ในสังคมแห่งก๋านอยู่ร่วมสามัคคี เป๋นพัน สร้างความสัมพันธ์ เปิ้นบอกว่าเพื่อนบ้านนะ เฮาบ่ได้อยู่ในสังคมคนเดียว สร้างความสัมพันธ์ไว้กั๋นยามตุ๊กข์ ยามเมื่อมีสุข สนุกสนาน เปื้อนบ้านเฮานี้ ตี้อยู่ใก้กั๋นเป๋นสายสัมพันธ์ จ้วยกั๋นหื้อได้ เอิ้นตอบสอบถาม ยามเจ็บป่วยไข้ ห่วงหาอาลัยเปิ้งปะ ได้กิ๋นอันใดขออย่าได้ละ สละแบ่งหื้อเขาไป อย่าไปขี้จิ๊ตระหนี่ใจ๋ไก๋ มีหยังอันใดเต๋มใจ๋แบ่งหื้อ แบ่งหื้อ ยามเขาเจ็บเป๋น เจ๊าเย็นไปยื่นไม้ยื่นมือจ้วยก๊ำ ยามเขาตุ๊กข์จ๋นทนลำบากล้ำ เฮาต้องใจ๋ป้ำแป๋ง แบ่งเบา แม้เพียงน้อยนิดก็ผูกจิตเขา หื้อกึ๊ดเถิงเฮาบรรเทาตุ๊กข์ได้ กึ๊ดว่าตั๋วรวยตึงบ่ตวยใก้ กั๋วเขามาใจ๋ลอบลัก ต้องผูกใจ๋เขา เอาใจ๋เฮาฮัก แน่นนักกั๋นด้วยไมตรี แม้เขาจากละ พลัดพรากจากหนี นึกเถิงความดีบ่หนีจากหน้า อย่าอวดเบ่งต๋นว่าเป๋นคนกล้า บ่ลดจั้นมาหาคบ อ่อนน้อมถ่อมต๋นหื้อคนเคารพ นอบนบผู้ตี้มีคุณ สัมพันธ์อันนี้บ่มีวันสูญ กับซ้ำเพิ่มพูนรวมบุญร่วมสร้าง เอาแต่ใจ๋ตั๋วหัวแข็งกระด้าง จั้งปิดหนตางมืดมิด อันว่าน้ำใจ๋สดใสน้อยนิด ย่อมติดผูกมั่นยืนยาว จักมั่นคงแต๊แน่นอนสืบสาว เป๋นเรื่องเป๋นราวโน้มน้าวใจ๋มั่น บ้านอยู่ใก้กั๋นอย่าหันแต่สั้น ควรผูกสัมพันธ์กั๋นไว้ ค่าวกำจ๋าตี้มาก๊อนไก๊ ขอต้านจุ่งได้กึ๊ดดู ค่าวมีครูเชิดชูสัมพันธ์ วางไว้เต้าอี้เต้านี้ก่อนแลนายเหย ค่ำคืนนี้ รายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้าย ญาติโยมสาธุชนท่านผู้ใจ๋บุญตังหลาย มีโอกาสมีจังหวะน้อมเอิ้นเจริญพร ขอแผ่ผายใยบุญด้วยกัลยาณจิต น้อมเอิ้นเจริญพรญาติโยมร่วมเป๋นเจ้าภาพบูรณะกุฏิสงฆ์ โฮงนอนของวัดจ๊างก๊ำ ซึ่งบัดนี้ 70% เกือบจะบริบูรณ์ เหลือแต่ชั้นบนอันประกอบไปด้วยป้านลมหรือใบระกา ยังขาดแถม 21 ท่าน ท่านละ 4,500 บาท มีจ๋ำนวน 25 ท่าน ท่านละ 4,500 บาท ช่อฟ้าเต๋มแล้ว ใบระกาหรือป้านลม 21 ตั๋ว ตั๋วละ 4,500 บาท จะเป๋นเจ้าภาพนาคตันหรือคันทวยก๊ำยันเป๋นรูปจ๊าง ชูงวง ยังขาดเจ้าภาพแถม 22 ท่านนะ 22 ท่าน ท่านละ 3,500 บาท 3,500 บาท อันนี้ใบระกาหรือนาคตันหรือคันทวยนะ กระดิ่งหรือเด็งนะ ยังขาดไปแถม 111 แก่น แก่นละ 499 บาท น้อมเอิ้นเจริญพรเน่อ วันตี้ 31 สิงหา เป๋นวันอายุวัฒนมงคล ถ้าเหตุก๋ารณ์เรื่องโควิด เรื่องอะหยังเหล่านี้บ่ร้ายแรง ก็คงจะมีก๋านยกจ้อฟ้าเอก จ้อฟ้าโท เอาไว้ก่อน จ๋ำนวนสองตั๋ว ป้านลมแล้วก็ใบระกา แถมสี่ตั๋ว เอาไว้เป๋นตี้หื้อดูหื้อผ่อ เป๋นตั๋วอย่าง เพราะฉะนั้น น้อมเอิ้นเจริญพรช่วงตี้สองก็คงจะเป๋นช่วงวันตี้ 23 ตุลา เป๋นวันงานกฐิน กฐินปี๋นี้ก็ยังบ่มีเจ้าภาพเตื้อ ก็จะได้ตั้งเป๋นกองกฐิน จ้อฟ้า ใบระกาหรือนาคตัน ก็จะได้ประชาสัมพันธ์ กระดิ่งหรือเด็ง ก็จะเอาเป๋นกองกฐิน เพราะบูรณะกุฏิสงฆ์โฮงนอน ถ้าจะเป๋นเจ้าภาพตารางเมตรก็ 2,564 ตารางเมตร ตารางเมตรละ 200 บาท หรือจะเป๋นกฐินกองก็ได้เน่อ กฐินกอง 2,564 กอง กองละ 200 บาท ก็น้อมเอิ้นเจริญพรได้ ร่วมหมู่ร่วมมิตร ครอบครัวละ 200 200 ก็จ้วยกั๋นไป อย่างสรุปแล้วก็ปัจจัยตี้ได้จ่ายหื้อศาลาตึงของตึงหยังก็ประมาณ 600,000 ผ่านไปแล้วญาติโยม ยังเหลือแถม 100,000 ตี้จะต้องจ่ายวันสองวันสองวันเนี่ย จ่ายแหม 80,000 กว่าสตางค์ ก็จะเหลืออยู่แหม 30,000 80,000 นี่ค่าศาลาตี้จะต้องเบิกนะ เปิ้นเบิกไปแล้ว ตึงของตึงหยังจ่ายไปแล้ว 600,000 เนาะ ยังแถมแสนเดียว ก็จะได้ชำระแถม จะจ่ายแถมประมาณ 80,000 ก็จะเหลือสตางค์สุทธิของวัดก็ประมาณ 30,000 บาท อันเนี้ยเป๋นสิ่งตี้จะต้อง บางทีบางครั้งก็อาจจะต้องได้แปะเนาะ ได้แปะได้หยังหื้อมันแล้วไปเลยเนาะ ปู๊นกฐินแล้วค่อยว่ากั๋น เถิงเวลาตานกฐินค่อยว่ากั๋น ก็จะได้ประชุม ได้ปรึกษาหารือกั๋นแถมกำนึ่ง มันจะต้องอดเจ็บอะ ตี๋เหล็กก็เปลืองถ่าน สร้างสรรค์ก็เปลืองความกึ๊ด ญาติโยมเหย ก็ไว้ต๋ามนั้นน่ะ เฮามาอยู่บ้านเปิ้น ไม่ได้นิ่งเดียวดาย มีโอกาสมีจังหวะร่วมกิ๋นร่วมตานกั๋นเนาะ 0615476539 วันนี้ก็คงจะบ่ได้เปิดสายหน้าไมค์เนาะ ขออำลาจากท่านไปก่อน สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุโว ท่านกำลังติดตาม